ဒီတော့ကဒေသဆိုတာဘာလဲလို့ပြောတဲ့အခါမှာယေရှုရှင်မြတ်စွာဘုရားဟောပါတယ်။ဒီနေရာမှာဒုက္ခဆိုတာဆင်းရဲခြင်း၊သစ္စာဆိုတဲ့အတွက်အမှန်တဘော။ဒါကြောင့်ဒုက္ခဒေသဆိုတာဘဝခန္ဓာရရှိခြင်းတည်လေဆင်းရဲပါတယ်ဆိုတော့ဘဝခန္ဓာရရှိခြင်းဆိုတဲ့ကြောင့်မိမိတို့ရထားသောခန္ဓာကြီးရနေခြင်းတည်ဆင်းရဲတယ်။ဒါတော့ဒုက္ခဒေသရဲ့အချက်အနေနဲ့အမှန်တိုင်းသိရမယ်။အချက်ရှစ်ချက်ထဲ
Piso pan, anaga. You know, I'll let you there. A cool let you there. Now let you on there, so that. Gala don't ba, bouncy luya, you tau canna, you don't mind. Ah, don't go she lobby. Being Mimi Dungeon, do the bath dungeon. Dungeon the bashi in lay. Bouncy luya in lay, can down, you don't mind. Being Nimia da, Yonyana, Nimia de canali, see the loo. ยงเนี่ยเนี่ยเปรีบาขันนาลีเล่นชิวล่ะไอ้นี่โลโซยินเลยถ้าที่อปองสุดคือบาเลยปี้เนี่ยแต่ถ้าจันจันนานูเนี่ยนานะคู่กวยยินเลยขันดาหลุเปียวหลุยาบาเลยอติญญะเนี่ยมานิกะเตอติญญะเนี่ยมาเวกว่าตั้วเมย์โซยินเลยจาโกบาหลุเวขอเลยขันดาหลุเวตรงมาเลยจมารู้สาหลุเปียวยินอเจเปสุบันนาเกมิมิตุรวาจารออิซัตตะมิมิโออิซัตตะ ดูว่าจะรอเปิดจ้ายุ่งเนี่ยน่าจะรอที่น่ายุ่งเนี่ยจะรอเป็นนี่จ้าเจ้าเนี่ยน่าจะรออ๋อลาวิกายุ่งเนี่ยน่าจะรอดูคุมาอดีตเนี่ยเนี่ยมาเวนีราจะรอจูรีอดีตเนี่ยเนี่ยนีราจะรอตันติกิอะไรลูกสัตว์เดียวป้องลูกยาละมันเดียวขันจ้าดูโตโน่จะมารู้ยังแต่มาใส่สุดเลยตัวเดียวจริง ใส่สุดเลยตัวเดียวดีเห็นว่าเลสีเดอคุเลสีเดนาวเลสีเดกาลาตงบาถ้าสุดใส่ดีขนาดเลยใส่กูบาลีลูเวียนาลูเลตงเนใส่จ้าลูเลตงเนถ้าจะเอากูเวียนาสูบบางใส่ดีเวียนาเนขันจ้าถ้าลูตงเนจ้าบีดมาลีบาลอยต้องเจอลูพี่อันนี้ในหัวเป็นแบบบีดมาลีเปียนมาอยู่ดีนันนี่จ้ามาเปียดิว ยุคนี้เนี่ยเป็นแต่บีโร่ตัวเดียวมันจะมีเอาอันนั้นแหละแค่นั้นตัวสูบีว่าสุดแล้วบีจงอายจะมาพ่อมาอันนี้ลูกนั่นแหละแค่นั้นตัวฮอบีส่วนอันมาวิบัติหน้าชื่อเสียงในป่าวอ่ะอันนี้มาเป็นสาวกิงเอาลงดีตัวแทนพี่บีเรนเป็นสาวกิงเอาลงอ่ะยังน่าพี่ก็ยาวอ่ะกูรู้ยุคนี้เนี่ยจะพยายามมาบีโร่ดีเนี่ยเพราะว่าแค่นั้นชงบีโร่ปีนี้เต็มบีโร่ต้องว่าบีโร่เปลี่ยนเอกามาใส่สูเรตัวเดียวที่เป็นสูบีอันนั้นแกมาชีเดะถ้าจะวิญ
ငါတို့တပါးယောက်ျားမိန်းမပုဂ္ဂိုလ်တရဝအမြင်နေမြင်ကြတယ်မြင်တဲ့လျောက်ပဲဆွဲလန်းကြတယ်အဲ့ဒါကိုပဲကာမှုပါဒံဒိဋ္ဌိပါဒံတိလပ္ပဇုပါဒံအတ္တဝါဇုပါဒံဆိုပြီးတော့ဥပါဒံတွေဆွဲတဲ့အတွက်ဟာဒီခန္ဓာ၅ပါးကိုဥပါဒံဆွဲတော့ဥပါဒံနဲ့ခန္ဓာလို့တုံးသွားတယ်တကယ်ရှိတာကခန္ဓာမြင်နေတာကဥပါဒံဆွဲနေ ကျမတို့လည်းကိုယ့်ကိုယ်ကိုကြားရင်ငါခန္ဓာငါစေလို့ပဲမြင်နေယောက်ျားမိန်းမပုဂ္ဂိုလ်တတ္တဝါကွဲနေတယ်အဲ့ဒါဥပါဒံဆွဲနေတာဒါကြောင့်တရားထုတ်တဲ့အချိန်မှာတတ္တဝါတွေဒီအမှန်မမြင်ဘူးဘယ်လိုပဲမြင်လဲဆိုဥပါဒံဆွဲနေတဲ့ခန္ဓာကြီး၅ပါးပဲရှိနေတဲ့အတွေ့အဲ့ဒီခန္ဓာကြီးတွေစရတာဒီဇာတိပဲဇာတိပြီးဒုက္ခအဲ့ဒီခန္ဓာကြီးအိုမင်းလာတာဇရာစသည်ဖြင့်ပြောသွားတာဒါကြော
ตุยเอานามากาจีเนี่ยคาวยสินเนาะอปอตะลงอัตตะดินไล่ตัวดินไล่แต่กาจีตะกานางเนี่ยใส่เนาะนางเนี่ยกะตากะเนคาวยใจแกคาวยบัวเนตตาคันเราจะยินชาดาไปไล่ดอ เป็นสุปาดาเนคันดาเอาเกเรปาลีอ่ะพันนี้เล่ใจด้วยตัวไปเป็นสุปาดาเนคันดาทุกข์ยัดตัวนี้เนาะเกดีเวสามเณรน่ะสิเลยสามเณรน่ะสลีเนาะเพจ 14 ติสสานี่เนี่ยပြောရင်စာဖတ်ရင်เนี่ยပြောရင်နံပါတ်5အပိုင်ဖြစ်သွားတယ်ဒါတော့ငားလို့ရေးပြီမဲ့ติสสามှာဒုတိယမြောက်ติสสาပေါ့စင်းရဲခြင်းမှန်သဘောရှိရင်စင်းရဲမှုကိုဖြစ်စေတဲ့အကြောင်းနဲ့ရှုံးမှာပေါ့ကျမတို့ကရတာတဲ့ခန္ဓာကြီးဒီစင်းရဲတယ်လို့လည်းမသိဘာကြောင့်ရလဲလဲမရှာဘဲနဲ့ဘယ်လိုပဲနေခဲ့တာလीခန္ဓာတွေဒါစစ်စစ်သွားတယ်အဲ့တော့စင်းရဲမှုကိုဖြစ်စေတဲ့အကြောင်းကိုတမှုတ
好比喏，哎喽，哈哈内生他了，那今天哈内生他嘞，一撮今年呀嘛，第哈里有怎么乱，没表情哦，把路来嘞说，哈土路出来，哎里路哈土出来一撮，那今年嘞哈皮内生他，生他为咩？土路个，哦，阿些伊为咩表了个，哈内为生他为咩来家说，哎里路生他为说，比如有哈土多了讲，这去年呀家里先收把作业，我说生他我们修啦。 我说了都明白的，给了我皮呢都说什么？好比喏，他没有理的，他讲哈皮呢声音哈臭，我皮呢声音我说，他中东里面表面，这声音，哎，你有没有拉线路线？哈臭路我路线上面声音，骗了你们表面喏，哎，他没有追路线，哈臭宝马系列是个龙，我宝马系列是个龙的，得龙票他的路的呀。他说，可啥个？当归的。 那几下土一擦好吧啦，那所以他就看那啥，他所以他土也不嘛把心里把力，那几是那几只龙踢拍，踢拍来着，就把路塞开嘛，踢来的路都无他来，他所以那龙是偏多，那龙是追，不只龙哦，那进来，进来的到底，不就那啥，是啊，当归是那啥，当归那大，那几算那面的等住的。 那几下土一擦，那拍，干那路拍嘛，干嘛呢？干那路拍嘛，干那。干那，我报给侬，干那。那所以，今嘛路啊，地老老，马路来考嘞。干那路来考嘞，给，阿古达里嘞，今嘛路话里表没？今嘛路地是个龙单位木啊，所以讲表嘞啥是表没？但没有今嘛路追不追？ 好的，咱们有准备，所以今嘛说，因为我们拍的，搿只娃路拍的，搿只娃是马大的，娃水也宝马系列是个龙啊，八零的，大文木水，大木的龙飘他的路，没来，飘来的都龙呢，他家己一只大，大，家己一只大，搿，听嘛进来，大文木一个，大，娃水一只，娃一只娃，拍一路拍，搿只娃路拍。 好了，各种话路拍嘛，慢的，什么啦？哎，啦，中东里的不喏，俺们有里的，什么没水路地塔，俺们路里呢？什么路啊？巴黎的，什么路啊？培养路做决定，公路啊，巴黎的那边的，巴黎一段的，什么路？尼玛埃克呀，巴黎塞隆尼的其他啦，说，说白了，什么没水路是比基斯的东西吧，就没嘛，然后不听的吧，你不说你嘛呗，然后他们说咱嘛来吧，说巴黎是个隆尼的巴黎的，俺们里的也不啊。 今嘛路啊，路的青年在那说咯，我巴黎一旦转的巴黎的哪里哪里，等你青年伢一辈呀，就那路偏南的呢，路偏远的嘞，好的啦，明年啊，不要走路，今嘛路啊，青伢嘞，没有，青伢嘞，没修，青伢嘞，没白来，好的啦，然后现在青年，现在青年有白米罗呗，路偏远的路多还没讲啦，然后巴黎那里里招手，今嘛路走路的路偏的。 啊，这边的巴黎地方咯，好啦，这龙树，我印尼啥的巴黎，印度罗巴，福建的巴黎的，苏的罗，苏多啦，巴黎福建的巴黎的，这龙树，那龙树树叶那边，原来哦，大理树罗啦，大理树啦，地多啦，哇，地罗崩山，我跟你说嘛，比，他说的，地罗进呢，这片呢，地罗巴欧呗，这村里也在拉卡路东，这村里也在路线，丹拿路来东，这村里也在南达，南达树的这个罗马，你得的。 เราแนนดีรู้เลยตรงนี้แนนดีสวาเลนี่แต่ได้เราได้จังทีนี้มันแนนดาแนนดาแต่ไม่รู้ยอมชิวเลยแต่จังแนนดาลายยอมชิวมันดีเอาล่ะเราจะแนนดาลายสุดนี่แต่ชิ้นนี้ลายนี้ก็ถูกโอ้เฮ้ยอะไรดีไปมองแนนดาดูนี่แนนดาดูถ้าเรียกงงว่าแนนดาสุดนี่แต่เรานี่แต่เดี๋ยวรู้เลยตรงนี้ที่แกเรียนอยู่นี่แต่เจ็ดแต่ไม่เจ็ด มันเดียร์ดีไปดูเย่งานไม่กวยเลยไปเลยโลบะเลยไปเลยถ้าสุดเสียจริงทุกข์ที่สาสุดเลยอยู่ในขณะที่สายจริงสาดิจะมีสุรานีโอโรนารอนเตโรอันนี้ลูกจะลาเลยขณะอยู่พิเศษเลยเลยยังอ่ะรอเพราะว่าขณะที่ลูกจริงเกเรโลบะจ้าอันนี้โลบะสิเลยด้วยที่ขณะอีอยากเกล่ะลูกพิเศษเนี่ยโลบะจ้า ลูกขนาดจีนักพิจิตรเนี่ยโลบะจังนักขนาดจีแต่เขาเลยดีโลบะจะ
แต่ข้าเลยรู้ว่าเนบวายันนี่บายันเนี่ยไม่ผิดดาลีเว่เจ็บผิดดาลีเว่สาธิเพียงเลยรู้เช่นนั้นช่วยงานลีเว่รู้เลยผิดเช่นไหนจ้าสุยฮัลโหลสาธิเพียงผิดในดาลีเว่ถ้าเจ้าฮิโลบาดีแต่นาลูกตรงเนี่ยอดีตเดิมมาเพราะว่าขันดาลีมาเพราะว่าจีสุเร่รู้เพราะว่าเนบวายเพียงมาเพราะว่าดีกูเล่ตัวบาลูกเจ้าเลยจำเนี่ยจ้า เพราะว่าเงี้ยซาลีรีสุราเลยจำเนี่ยจ้าเลยถ้าเจ้าไปยุ่งสิ่งลีรีชาลีรีโอ่งลีรีพี่นี่ละเพราะว่าจีละเพราะว่าเนี่ยเราที่เพราะว่าลีรีย่านี่เลยเนี่ยลีรีพี่นี่ละเลยที่พี่สิ่งเดียวที่ล้อบาเชื่อไปไหนได้เลยเลี้ยงลีรีอาจารย์เล็กลีรีลาลาลีรีไปยุ่งสิ่งลีรีชาบงลีรีแต่ถ้าว่าอันนั้นจ้าลีอันนั้นได้ไหมมันรู้สึกสูงเลยยุ่งสมชิวละ อะไรมันจะมีอะไรยุคยันอะไรขนาดนี้ตัวรู้มาเลยตัวรู้ยังสาดีเสียอะไรไปยุ่งสิ่งนี้จะเข้ามาเลยสาราพี่อะไรมรณะอ๋อไปยุ่งสิ่งนี้มาเลยชิดดูเนี่ยกล้วยลาดูชิดมาชิดได้ดูเนี่ยด้วยนี่อะไรอ๋อใช่ไหมเว้ยแล้วจะมาดูว่าจวักลีจะเข้าจวักลูดามีไหมเนี่ยจวักมาเลยจวักชิดดูใช่ไหมเว้ยแต่ถ้าว่าเบื่อละนี่แล้วจวักเพย์จวักเมย์จวักดาลีดีชิดดูจวักชิดดูอ๋อ ใช่ได้จะมาดูท่านการจงการจริงๆเลยตีด่าแต่ว่าตัวบุคลีเดียวตีอ่ะเบื่อละนี่อันนี้เราดีขนาดยังกับบ่าวว่ากันเพราะว่าจีดีบ่เลยเพราะว่าเงี้ยดีบ่จำไม่จำได้เลยพี่ฮะอันนี้เราจำไม่จำได้ด้วยจ้ะเพราะว่าจีดีจำไม่ได้จ้ะคุณจะมาดูจะมาไม่เชื่อรู้สูงเงี้ยเงี้ยบ่าวจำไม่ละจำไม่ปุ่มมาพาลุเลยพาลุจะก่อนพาลุเสียเลยลูกตีอ่ะตีอ่ะตีหาลุเงี้ยส่วนมาเก้าลูกตีอ่ะ ตีหาลูกนี่มาตีเรื่อยดูว่าเงี้ยเลยมาเจ้าพี่อาบุเล่มาเจ้าซีเดโอเล่มาเจ้าเข้าใจละตีเลยจะเจ้าเงี้ยเจ้าเรื่องเอาพิชเชนละพิชเชนบ่าวพาลุตีลุตีเข้าใจเนาะพี่จะตัวเกี่ยวพิชเชนลู่เอาพิชเชนดีละพิชเชนน้ำบัวน้ำบัวลู่พิชเชนพิชเชนพาลุมาพิชเชนโนราเลยพาลุมาพิชเชนโนราเลยลู่บัวยังก็ไม่รู้เช่นเงี้ยบีโร่ยังกูลู่เรียพี่มันเองละ พี่นี่เราเย็นน้องอ่ะลูกพี่ชิงเงี้ยเลยด้วยจ้าลูกลาพี่เดี๋ยวเย็นน้องเราพี่ชิงเงี้ยละอาการที่มีเราลูกจริงเงี้ยได้ลูกเล็กด้วยยาละเราเก้าเก็บมีโอเมจะมาเราลูกจริงจุดดูมันจะมาเราอายุตมีเด็กสี่เลยอายุตาเด็กสี่แต่ก็อายุตมีจริงจริงแม่ตัวเราเด็กเด็กมีแล้วอายุตมีบอกว่ายาทาร์เก้ามาเก้ามาเก้าโอเคถ้าสุดอายุตาเด็กอายุเบจิโอเมอายุตาบอกว่ายาเราเก้ามา ก้าวมาแล้วก้าวมือเด็กๆนั่นด้วยมาก้าวมือถ้าเช้าเราอีรู้ก็ไม่จีโอเมเช้าเราอีรู้ว่าพี่อะไรก้าวมาแล้วพี่อะไรสุดเลยไม่รู้พี่ไม่เจ็บมาก้าวมือมาก้าวมือเป็นพี่มาทำไมไม่อะไรเรามาก้าวหนาวมาก้าวมันติเบเน่มันติเบเน่จะมาดูดูจริงแค่ไรจ๊อรู้ว่าสายอะไรเด็กกูสู้จะมาดูสู้อายุตมีบัวสายอายุตมีบัวก้าวเมลูเทียนทากันรู้อายุตมีบัวยาลาเบเน่ ยาลาเรื่อยๆอายุตั้งมีประวัติเนี่ยเสียใจเนี่ยเจ้าขาดอุลซาจักรเนี่ยเบี้ยวเอาเงินนี่กับเจ้าขาดปัญญาเรื่องขนาดท้าเลยเปล่ายาลาบีสุรีลู่ยาวจ้าไปพี่พี่ไม่มาไปพี่พี่เสียรอยไปพี่พี่น้องยาลาบีสุรีน้องสมยศว่าสมตรีสันไปพี่พี่ยาลาบีสุรีโอราลามลามลาวรู้ประวัติยันรู้โอพี่มารู้สันประวัติยันรู้สันโอพี่มาไปคุยประวัติยันคุยโอพี่มาไป คุยโอ้คุยนะคุยดีๆอย่างเดียวรู้รู้นะรู้ดีเพราะว่าเนี่ยตัวมันเริ่มมาตัวเราดีใจเลยชิดเด็ดดีล้อเบามาเป็นไหนเนี่ยอัดเรื่องจ้าจะมาเรื่องบาลีลาเดลีอะไรปีฮีเลยอะปีฮีซาลันีลาเมสุโรอะไรเลยยิ่งเลี้ยวจิจิไลซาดีวีโจคาสุราที่บอกว่าขนาดใหญ่ใหญ่เจนี่อะไรบอกว่าขนาดลูเจเน่จะน่าจะอะไรลูกใหญ่ไปซาดีพี่วิสุริยาชาวเวเมีย ซาดีเบียสระมเรน่าสุดเลยแต่ตัวเรามาเลยโต๊ะกับปรีดีว่าโจกับโจมันน่าตาอุบายปรีซาตมุบายอยู่บลูบลูบลูยากเลยอะไรมาโต๊ะกับสุดเลยชิดเดือดดูเนี่ยคุยคุยเนี่ยโต๊ะกับมาชิดจารีเนี่ยนี่อะไรมันนี่เดือดดูเนี่ยเปี๊ยซาลูยูไลยานเนาะโต๊ะกับเองเขาจะได้ดูการีลาเมเร่แต่จังอะไรเจนนาจังยงยายันเจนนาอจินเจนนาดีเข้าไปเนาะยายันเจนนา อะไรมาอะไรสโลมองมันเนี่ยแค่ด่าลีลาลีอย่าเย็นจะนะอะไรสาวแพ้หรอเนาะแพ้จีบอ่ะอย่าเย็นจะนะยังนับว่าพายุหรอโอ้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 โ
ไอ้เนาะอ่ะจ้วยลงสิเว้ยเดี๋ยวเราบ่รู้จักแล้วสิแพ็ดเช่นตัวเราผัดตัวละเฮาเด้อล่ะเอ๊ะตะคามนี้กูมาผัดได้บ่สวยอตันนี้ชูไล่เฮาเด้อล่ะตัวดูผัดตัวเรานอกก็ดีมิดาลีเว้ยไล่สู่เลยเฮาเด้อล่ะกูก็บ่อยากเนาะว่าแม่นสิเนี่ยเออดีเนี่ยมานะล้องสิชายะเป็นเนี่ยเนี่ยเนี่ยเอาเยอะเนาะเป็นเนี่ยเนี่ยมาเนี่ยบ่ยีมิบ่าวเป็นเนี่ยเลยมาเช่นๆบ่าได้ใช้เนี่ยบ่าเป็นล้องสิจ้วยบ่าลงอ่ะ ตาตาตาเบบอเตียวเตียวโอ้โหเจ้าของอปอตัดจีนเลยจริงไอ้ตัวบาเล่ไฉ่กูเจ็บเลยน้องนี่เตียวบดุเน่ใส่มาตัวมาตัวมาตัวละมาตัวละยีเนี่ยเดี๋ยวเดี๋ยวเข้าใจเหรอเดี๋ยวเราปองซันสรอก บอกเดี๋ยวเราตัดจีไรจ้ะจีไรเด็ดบาเล่ใช่ที่บาเน่ใส่เชี่ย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 หาไปยังตัวอีโต้นั่งเงยยีชาจ้ะตัวอียีชาตั้งยิงกาพี่ตัวไปเหรอตัวอีโต้เงยยีชาเอ็ดเด็ดกูมีตัวอีโต้เนี่ยยีชาดีว่าสวยยังว่าไหมเหรอเอ้าสุดรอตัวอีโต้เนี่ยยีชาดีว่าสวยยังว่ามาสุดรอตัวอีโต้ภาษาอีชา โอ้นางเอวาสวยบัลลังก์ใช่ตั้งก้าโน่โน่ปากงี้ก้าตาวายลอยจริงอ่ะวิ่งกันยิ่งช้าตาผัดดอกโอ้โน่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 โ
สาดีอภิธรรมโลปฏิลัมมิဖြစ်စေတတ်၏မပြီးသေးဘူးတဲ့အဲ့ဒီတဏှာဒီနံပါတ်နှစ်တဲ့နန္ဒီဆိုတော့မြန်မာမှာထိလိုက်ရင်နှစ်သက်ချင်းမြန်ဆောင်ချက်နှစ်သက်ချင်းဆိုတာနန္ဒီတမ္မချင်းကရာဂဒကွာဖြစ်၏ကတဟကတာနန္ဒီရာဂတဟကတာဒါနမနဲ့အချက်အဲ့ဒီတဏှာလေးဖြစ်လာပြီဆိုရင်နဲ့ယင်းနဲ့မှာအဲ့ဒီလောဘလေးများဖြစ်လာပြီဆိုနှစ်သက်တယ် ทีนี้ไดเดกาแฟทีนี้ตอกไลเดกาแฟอ่ะเพียงนั้นกาแฟอ๋ออ่ะบาเพ็ดเลยไม่เต็มเลยจ้าซันโจจุ้ยมาจ้ะบ่นิดเต็ดเดอะล่ะนันดีเข้าพี่เนาะเอ๊ะตะชู่จ้าซันโจตึกใจเต็ดดูหละสมมุติว่าเนี่ยเพยใจเต็ดดูกาแฟยังใจเต็ดดูสอตัดเม็ดชินเนี่ยตะกวาเพียงมั้ยกาแฟเล็กตะงงงาตอกไลกาแฟใจเต็ดดูอ่ะนิดเต็ดเดนอกตะงงทับตอกมา โลจินีเดตัดเม็ดเดคือตะนาเล้เว่เด้เข้าเด้ล่ะเออหล่าตาเล้ใจเด้ตัวแล้หล่าตาเล้เมียนไล่ตาเนี่ยเน็ดตัดเด้ตัดเม็ดเด้ส่วนนันดีรากะตะหะตะนันหล่าตาเล้ตะปุ่ยช่วยไล่ลูกไอ้หมาหล่าไล่ตาสรอะเล้ผิดล่ะตริฐาจิไอ้หมาเน็ดตัดตาแล้ป่าตัวเม้จัดเม็ดตาแล้นันดีรากะตะหะเกตะนัมเบอร์เน่อัจฉะผิดตัวไปเนาะนัมเบอร์ 3 มาลูกผัดจ๋ามาอะยังบลูกผัดเลยล่ะจ้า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 จ
atan bo ma phit se a nat a ya da atwet thi phit se a yon de khu khu ta a yon mae dhamma me shin lo jama lo jai da la a sin so le de myo le be la hoh ba yue lo wa lo de yaw the yue tha la le yue lo wa lo min yo be myin chin ma le shin yo be myin chin ma le so yue kae da hoh khu la lo da kae nan cha lo min ne ko ne ne yaw be ji da la ว่าลีเล่นเนเน่ดียาลีเล่นเนเน่ไม่จี้หูล่ะจี้ป่ะเตย่าดิอเมียนน่ะตะหยองเนี่ยตะบงซันเนี่ยสู้ไม่ใจมาสู้ปုံซันမျိုးๆไม่เปลี่ยนหรอกล่ะตัตตระตัตตระทุๆอายุนะอภินันดิโกโกโกมาไม่เปลี่ยนตัวตัวเมียก็จี้တော့มาสู้ได้ด้วยตัวเมียไม่จี้อ๋อโกจี้ไหนอ๋อซ้ําดิดิทวนอ่ะไม่ทวนหรอกล่ะเอาไลฟ์ช่างไลฟ์ဟုတ်တယ်ล่ะเนี่ยไลฟ์ชีไลฟ์မျိုးสู้ลงอ่ะดิဟုတ်တယ်ล่ะ မရှိဘူးတော့မရှိဘူးတော့ကိုကိုယ်တိုင်လည်းတရားဝင်မရဘူးလေကိုကိုယ်တိုင်လည်းမရဘူးအမျိုးမျိုးမဝေးရဘူးလားဒီဇိုင်းမျိုးဆိုနေဒီနေ့ဖက်ရှင်တစ်မျိုးနောက်တနေ့ဖက်ရှင်တစ်မျိုးအမျိုးဆိုအဲ့ဒါပါအဲ့တဏအလုပ်ချက်တတရတတရအဘိနန္ဒီနီဆိုတာဒါဆိုလို့ပြောတာနားလည်ပြီနော်ဒါကြောင့်တဏဒီအလုပ်သုံးချက်လုပ်တယ်ရာယံတဏအကျင့်တဏဒီနံပါတ်1ပေါ်မီဘဝိကဘဝတိတိဖြစ်စေတတ်တယ် နံပါတ်2ရာဂတဟကတနှစ်သက်ချင်းတမက်ချင်းလို့ ਨੇ တကွာဖြစ်တယ်ဟုတ်တယ်လားဒီတတ္တဝတ္တရာထိုးထိုးအာယုန်လို့၌အဘိနန္ဒီအလွန်ကိုနှစ်သက်ချင်းရမလားလို့တရားမေးရှင်ဒွန်စွာနှစ်သက်ချင်းဆိုအဲ့ဒါလေးပြီးလက်သေးခွင့်ပြီးပြိတ်လိုက်ပါလားမြန်မာစာလေးပြိတ်လိုက်ပါပါဠိလေးပြိတ်လိုက်ပါဟုတ်ပါလားရှင် ဒါဆိုရင်ရာယံကနေလက်သေးခွင့်ဖွင့်ခဲ့တယ်ရာယံတဏမြားပေးချို့အဲ့ဒီတဏဘာအလုပ်လုပ်တတ်လဲတုံးခုလုပ်တတ်တယ်တဲ့ပေါ်နဘဝိကတလုံးနန္ဒီရာကတဟကတာတလုံးသတ္တရတတ္တရာဘိနန္ဒီနေတလုံးလက်သေးခွင့်ပြိလိုက်ဟုတ်လားမြန်မာလိုပြောအောင်ရာယံတဏအကျင့်တဏဒီမှာဒီမှာမရှိဘူးမြန်မာလိုပြောမယ်ဒါမှမရှိဘူးပါဠိလိုတော့ဟုတ်ပါလားဒါဆိုရင်အကျင့်တဏဒီ ญาญญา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 
A twitchy. Twitchy sura, pura le pitching pim. Eda le pitching pim. Cotella, A chora rova java, a young pim. How we know? And look bones and ladies. Every denied the bar water, a sin that nayaba, a twitchy sura, gama, are you tenet the day? As a dear lady on it, then it ale, bow knit the die. A sin that I don't know, knit the need. I have to cook, got a z. Ain't alone, Saturday, be a jet out in the legacy. Daddy, you come out there now. Being, but what done now, you don't like it. But what done now, Surajaro? Tatara, date, ne, the guap hit all. Tatara, date is a boa, mapiata, Sura. The boa, be the boa, said I to army, the boa, the dovine, nave, no boa, such a oma, eh. Now, ye boa, let not she care, I is with Ella, Tatara, the cheer. The getter, no. อะยีนบัวก็ผิดแค่ล่ะตะยุคตะนั้นปี้ตัวแต่แม้ไอ้นี่มาอาจารย์ชื่อแก่ได้ด้วยดีบัวมันยุคนั้นติดผิดดีบัวมันลุกแค่ได้อาจารย์บ่มูตีพี่แล้วนอกบัวยามานอกบัวมาจม้านอกบัวกูตีตั้วพี่เว้ยสุคินาติเดียวตีตั้วพี่นอกบัวเปลี่ยนผิดตัวคินาติน่ะตั้วผิดอ่ะหมดอ่ะติดผิดอ่ะหอบพี่เนาะถ้าใบแม้จม้ารู้ว่าอะยีนน้องอ่ะเลยงาผิดแค่ล่ะอะคู่เลยงาผิดแค่ล่ะน้องเลยงาผิดอู้เว้ยสุอ่ะตะตระเดทีเนี่ยจะกว่าผิดตัวบ
te chinga en Italia. Ya tomé una vez. Vuelvo a meter la letra. A lo le meto la uso en el tiempo en Guía. A Lidia, la dama Laura. Porque no, a la padre. Tu hermana es Dile. Yo lo hago. Mira, a Lidia, para mí yo hago. Te sale la tila. ตมาปัญญาญาณที่วิชวาตีละเอาจําไม่ชวนน่ะฐานะนี่ชวนอะแล้วอตรเราโลภอะเราสมุจฉินอโลภนอกไปสิโกเนี่ยนึกมาผิดตาเราตะคาชั่วสิทธิ์มาผิดตาตะคาชั่วนอกตะคาสิญญ์มุเนี่ยตะคาชั่วไอ้หลูชั่วมาไอ้โลภปิ้วล่ะอะไอ้ปิ้วนี้แหละเนี่ยก็อะกูโลภจังสิญญ์จริงก็ผิดสิได้บวชขันธ์นี้ผิดสิได้ดิโลภจังก็ติดไปไอ้โลภดายันดูตะเนี่ยบิ่ๆอะจ้า ดากะอโจเนี่ยสว่าพะยารู้มีดีเด้ยินเย็ดเด้ปัญญาရှင်รู้มีดีอาจารย์เนี่ยอโจมาบ่าวไปเลยสิเจ้าก็จะมีดีนะล่ะญาญินเน่เด้ตุริยาจ้ะรออาจารย์ไม่ไปอโจเว้ตัดเด้แล้วจมารู้ดิขาวไก่เด้สวยขาวไก่เปี่ยวสีเว้ตอกไล่บ่าวตัดไล่เลยสออโจตัดไล่ขาวไก่สีเด้อาจารย์ของจมารู้ไม่ชาเด้ด้วยนอกตะคาเปลี่ยนพี่รอไก่อ้อมมาเด้อาจารย์ตัดมาโอ อาจารย์ชินเตมิ้นโนมีดิชินเตมิ้นโนมีดิตูรู้แหล่นโนบารู้เนี่ยปิดปอกไล่ปิดไล่ได้อาคามาซู้นี่ได้แหล่นโกเนาะแหล่นโกยันตัตถุไม่ปิดรู้เด้อะนี่แหล่นเบ้ยล่ะตะเลยสว่าชาล้วยอะนี่ลายาโฉมม้งไล่ได้ด้วยดิแหล่นจะเฉ็ดไปอสุขันเลยนอกแต่แหล่นเฉ็ดปองไม่ลาหรอกเด้อิมตะไนจ่ะได้คุยรู้บารู้ว่าจ่ะตู้เก้เนี่ยปอกไล่เก้ตู้ปิดได้โจกโกตาปิดไล่ได้ ยันดูเลยอะไรจ้าวนอกแท้ดุขเช็ดปองเกลงมองยาสว่าคันยาเลยถ้าจ้าวอาจารย์เนี่ยอโจมาอาจารย์ก็ตาเปียมาสอดีละก็เลยขันธ์ที่ดิษาติวิสราวิญาติวิที่ทุกข์สว่าติหนิยินขณะอยู่ไม่เป็นไหนไปถ้าอยู่ตั้วเปรุสิดีตะขันธ์นี้တော့ไม่ใจรู้สอจะช่วยซ้อช่วยฉะตีไล่เด้กกกกตัดตีไล่ดิทุกข์นี่มาขันธ์ไหนเนาะบ่าวสออะแต่อัญญีอ่ะนี่คงฉะตีไล่ได้จ้าผู้มาเว้ยสังกะปุรุบังเอาเด้ล่ะ ดามิโอสวยดีดอกขาลุ่มมาเนาะแท้นอกแต่ขันธ์ญาณดีดอกขาลามาเด้อาจารย์ชี้หนูจี้เนี่ยตะคู่ๆลุ่มเองอภังงายางากบาดิบาดิเนี่ยจมารู้6หลั่นน่ะดิตะเกเรนแล้วไอ้อ่ะမျိုးอ่ะดีโลนี้เนี่ยဖြည့်ရှင်းလို့ก็တော့ထွက်ပေါက်မှန်မဟုတ်ဘူးဖြစ်စေတဲ့အကြောင်းရှာဘယ်လိုနည်းနဲ့ပယ်တမ်းလဲအဲ့ဒီလိုနည်းကိုညွှန်တဲ့အတွက်သမုဒိယသစ္စာဆိုဆင်းရဲခြင်းဆိုရင်ရတာတဲ့ခန္ဓာကိုပယ်လို့မရဘူးခန
อตวยโหช่อพี่รออตุชิเนี่ยพี่กวยลงไม่เอาหรอกเนาะล่ะอะแล้วบุสุคยุฤดูแลตุแลตุแลหลูล้าไม่เอาแล้วจะเนี่ยตาวนนี่ไม่ชิวล่ะไอ้นี่เนี่ยมาอตวยล้อบาเนี่ยมาตมุริยะสวยล้อบาเนี่ยมาเมตตาดิอสาทุกข์ออกมาอนิกะฤดูชิล่ะกันเตยะฤดูชิหลูล่ะอนิกะลาส่งมานี่ส่งมาได้เฉยมาตุแลดีขันธ์หวนแท้ๆเลยกูแลขันธ์หวน แทนท่าเลยเพราะว่าตอนนี้ตุ้งเล็กขี้ตัวกูเล็กขี้ตัวอันนี้ต้องส่งมาเลยใช่ไหมเมื่อเราดูข่าวเราดูข่าวสุดแล้วในเอาบ้านเราดูข่าวมาพิเศษไปเนี่ยแต่เราดูข่าวเดียวไว้กูแทนพี่แม่อ่ะพี่แอนน่ะกูยิ่งจำเนี่ยพี่มาจำเนี่ยไม่ได้เลยสาธุจำเนี่ยส่วนแต่เชิงตุ้งเล็กเชิงสิ่งตุ้งเห็นความรำคาญว่ะเฮ้ยจ้าเลยเชิงมาตัวจำมุลล็อกก็สิ่งเดียวส่วนปีเยี่ยหิวไปโยกก็ดูข่าวแล้ว เขาจะอะไรดูข้าเนี่ยมาเมนเลยเมนแล้วจะเมนกงกูตัวมาตัวเมนเนาะงานเล่นนกกับตัวยามาไปงานยินตัวยินเลยเมนเลยก็เอาหนีไปนอกจากก็เอาสลูกเขยสุดที่รู้ว่าหลังควยยินจะทำไปไหมลูกลูกสิเอาเปลี่ยนในนกสลูกยาลามยาวยาลามยาเช้าควยยามาที่ขนาดยิ่งมาหกละแม่เพียมาอ่ะจ่วยโอเคอ่ะแต่จะไม่เอาสลูกมาตีลูกจ่วยทับบีบี บุษุคิวเรียวเลยมาตีลูกจ่วยทับบีบีจ่วยทับบีเรียมาตัดแต่งยศเป็นมิตรแต่งยศเป็นสนิทแต่งยศเป็นเข้มงวดแต่งยศเนี่ยมามิตรอะไรเอสาทุยแต่ยาวเทศีเรื่อยๆแต่ยาวไปกูเว้มิตรบัวลุยอ่ะเนี่ยยาวเสียเนี่ยมิตรบัวลุยอ่ะเสียยาวบุษุคิวเสียบุษุคิวมิตรบัวลุยอ่ะแล้วไม่เอาเลยมิตรอะไรตัววะอัปปะมานาอัตยิ่งอัปปะมานาไม่ทำเลยเปลี่ยนตัวมาสักกูมิตรสัวเสียยาวเสียเสียมิตรบัวลุยอ่ะ เราก็ว่าปูวิมิตรยาลามยาวนะเดี๋ยวเดี๋ยวนี้เดี๋ยวตัวตั้งนาบ้านเลยตัวจะมิตรอะไรอันนี้ลูเลี้ยงเปล่าเลยแต่ตาตัวเราไม่ได้ตัวเราสูรุราวะเขาบอกเนาะแล้วเราพี่จะไม่ใส่ใจเลยเต็มไปอยู่จะไม่ใส่ใจเต็มเนี่ยมิเลตุขังงานเลตุขังแก่จ้าสูรุราวะเขาบอกเนาะแล้วเรามาบาสิโนมาแล้วเพี้ยนไหนเบเน่เพี้ยนอะไรเด็กข้าจารุมา ปีวิวโกโจโพสโพลุมาโซ่เขาเดี๋ยวแล้วเอาลูกพิมพ์ลามาพิมพ์ละแล้วก็ไม่เนาะโอเคเอาสิเมนิโรดัสซานิโรดัสซาโซดีมาเซียเนียพิโตริอาเดซามีมาลาสินไหนตาตาลาลีวิจิบิจมาพิไลบาลีฮุบาลานิโรจัสโซราเซียอีชงเนียพิโตริอาเซียอีอุปาลีบาพิมพ์เมติ ชงเนียดีปาลีบาเพ็ญโรคาชงเนียดีปาลีบาเพ็ญนิโรธาริยาติสาปาลีบาเพ็ญริยาติสาริยาติสาพูดเถอะเอากันยามาเนี่ยอปวะปาลีอุปโยมเอ็งนี่เข้าละจะมาเนี่ยมาลูปโยมเอ็งสิเนียอีชงเนียดีปโตริยาติสาเตียดีริยาติสาเกจะมาปาลีเทปโย อันนี้มาลูกชัดเดียวแม่ยังฮันโจอีดีกาสิ่งเย่ยชงเย่ยาพี่โตเรียดิสาเตียดีอีดีกาโมอาณาเอกวีโลกนาอีโรดาเรียดิสาสิ่งเย่ยชงเย่ยาสุดเลยใช่ไหมในแบบนี้เราในรอดาเดสาสว่าพาวเบียร์ได้ในแบบว่าเราทารีวเนเนลีเบียร์ ตมุริยาสุเรอะไรดีแต่นาบอกเรื่อยๆเบียวจ้าสุเนาะดีโลบะสิ่งนี้ดีอาจารย์สิ่งนี้ไปยุ่ยเช่นมามาลาเซียมาเซียมแล้วอย่างพี่ตมุริยาพี่เซียเจ้าเซียเจ้าตมุริยาตัวยิ่งพายามาทุกข์สุดโตเซียเยี่ยวเซียสุเรอาจูบุญยามา เอาล่ะเอาจูบุญยาอาสุยที่ดูข้าสุราเบียร์เลยสุยาทาร์เรคันนาจีคันนาจีพี่เด็กเลยโยนนั่นลูกเล็กโยลูยาร์เรคุณาคันนาเล็กโยลูชินส่วนนั้นยาพี่โตคันนางาบาวิฮุบล่ะอาสุยที่คันนางาบายาทาร์ดาดีบาร์เรลูกค้าทาร์ดีเสียงยังชีเลยเดียวเสียงเชียนสุย เสียงเงี้ยที่เสียงเรียวเงี้ยตัวจริงเสียงเย
ไงตัวกูสระเสียดิฉุบตัวกูหลุล้ําหลุล้ําหลุอะนี่เสียดิฉุบตัวจีนบ่หลุอ่ะหลุอ่ะเสียดิฉุบตัวจีนบ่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 หลุอ่ะเสียดิฉุบตัวจ
mamia, toca que la. Solane, tainan a puerta la. Hola, hola, hola. Tainan de pasantima. Si de la pasanti puede. Solane, tu bien que la. Saba madre mía. Te chale dainan, hola, hola. Dazo, a coche ma, treta mu. ไม่ใช่ละเดี๋ยวฉันเอาไปเล่าเองเลยถ้าเป็นแม่ฉันว่าอภิเษกดามุกงี้ละบอกพูดขนาดนี้ไม่ใช่หรอกขนาดนี้ลงมาแต่ไม่ใช่ดอกนี้แล้วจะโยดาดาเยวะดานายะอาทิตาวิราคานิโรธไม่มันสุร อันนี้จำไม่ได้เส้นยาวสุดเลยตมุริยาเดซาสุดเลยเจนนาโก้เลยอัจฉริเมสุระฉันทาจินมิชีเลยอัจฉริเมจำเมมบุสเวลามุริบาลูกาเอ็มยาวที่ยาวชงเนียบาจะเชียบาหน้าบ้านเนี่ยเชื่อกูเบียวเมสาโก้สมุดาไม่เป็นสุระสมุดาบ่าวสมุดา ดานาวสมุดาเข้าด่ะไม่เป็นสัวดานาไม่ใช่หรอกสมุดาสากาแต่ถ้าจะมาลูกพิสิวิทุเรลูรากูนี่สากาลูกดานาลูกต้องน่าเปิดละดานาเอเดียเปิดละเลยสิแต่ชัวเปิดเลยไม่ได้เห็นเปลี่ยนจังเลยไม่ต้องละโอเคโอเคน้องเอราดีสากาไม่ใช่แต่ชัวเปิดเลยเปิดไปลูกสิกับพี่ทูมาใจลูดีขันจีน ยี่สิบชาไรเจนเนี่ยเปลี่ยนไปแล้วงาไปแล้วลูเรลูจ้าเจนเนี่ยเอร่าสากันไม่ใช่เราจะเช็ดทับยองเนี่ยก็เปย์ไล่เด็ดเปียสีกูเปย์ไล่เด็ดตัวโตมาเจนเนี่ยก็แก่ไล่เด็ดซ้อนกูที่เสียรอพ่อเปย์มาเจนเนี่ยที่พี่เราซ้อนยังเนี่ยเราซ้อนกันเนี่ยบาลีเด็ดเช็ดทับพี่อาเชียพ่อมาพี่อาพ่อมาเสียรอมันไหนสักกันเนี่ยเข้าด่ะสักได้มาเจนเนี่ยละเข้าด่ะกูมันไหนกูก็ได้ซ้อนอยู่มันไหนกู ตัวนี้ส่วนใหญ่แม่พงไปด้วยไอ้แม่ก็ส่วนใหญ่บ้ามาพงไปเจนี่ไอ้เราส่วนจะมาเรื่องว่าลูกพี่ทำบีบีทำแกมาหมดละทำแกยามาหมดละตัวต่อไปลูกเสียงเราแม่มาพงนั่นยันติงวายเข้าละลูกไอ้เราสากัดสุราแต่แม่มือตัวพ่อเลยจะมาเรื่องว่าตัวเราตัวตีละ ก็รู้เลยเด็ดติงแค่สวยมาสวยจะมาเรื่องยังกงรู้ว่ารู้มาสวยติงแค่สวยกูสูงหน้าต้องเดนี่ชาวต้องเดนคนเล่นต้องเดนจะตีนี่ทำชีเดนสมัยเด็กจะตีนี่ติงอายุลูลาบิยูลาบิกูมองมองเงียบๆดิเสียรบยาดาวต้องสองมาพี่อาวิโยมาพี่ที่พี่รู้กูดูยาเจมเข้าละดูเรื่องยี่เวจักกับดูด้วยกูดูยาเจมเสียรบวิ่งนี่เดียร์จะชีมาดิทำไมเสียรบว่ามาเวเพเน ก็ยังไม่จะมาเปย์ไปเลยนะถ้ามาหมดยังจะมาเปย์เลยไหมแต่ชาเซลเราถ้าเปย์ไม่สุดใจไม่ใช่ก็เปย์ได้แต่ต้องใจเจนอะไรมาเลยสั่งมันลุกสากามันผิดไปแล้วถ้าจังเล่นจริงอันชัวร์ก็เปย์ได้บีบีสุดต้องดีพิเศษไม่ต้องดีพิเศษที่ลูกเล่นได้ปกติในสังวันอันนี้ใจมันที่ลูกเล่นปกติที่เวชกูอะก็จะลุยสากามันผิด อันนู้นแกบอกกูฉันตาบูยี่เวบีรอดลูยาตูฉันตาบูยี่เวตูละตูตูเรียกทาบีตูแทนลุยตูกูตูแทบเจ็บกูว่านั่นเส้นกูตูเข็มตัวเอาละเอาละที่พี่รัวโมกุฎิอ่ะเสียงพี่ยาวเวลูได้ตูกูมาไม่ตัวเอาเลยอ่ะนู้นสากะนู้นสากะเอาเลยเนาะเด็กดาริมาจะมาลูสานีลูเลยเนาะแต่ยาจะบูเลยลูเลยแต่พี่จะด่าว่า คนสุดท้ายสาวนี้เกิดมาลูกทาบีบีสุดอะไรแคนดี้เบ็ดเชยมาแต่ถ้าต่อไปไปเตช่าอันนั้นยี่ปุ่ยเอเซดีเอโกนี่กงเทชาเนาะเจ้าทาบีโลกเดนี่บาริเลกงเทสบวยบัญญัติกงเทเทบีโลชินอะไรแคนดี้เจ้าดาวลูลาลากูเจ้าตัวชงตัวมาลิตาลูกทาบีบีสุดเบ็ดก็ว่าบีบีทาเลยนี่ ประตูเรือนี่เนี่ยยามันนี่บุรุษมหาบุตรจะมาเรื่องเล่าบีต่อไปทาบีดอกกูเดียวตัวอัดชงเงินคนเนี่ยกูเอซีตัวนาทันตัวเองตรงเนี่ยทำมาหมดกูไม่ได้ชิดเดือดแค่ไหนดูส่วนต่อคนไปเนี่ยสากัน
ตัวเบาๆเนาะถ้าจังชี้ตรงน่ะสุยตาลายันเสียทีดิสอดก็ดูไม่สู้ตะเดียวเนาะหรอต้องอยู่ยาแต่เราจะแต่นี่แหละห้าไม่ผิดจังว่าเฮ้ยแต่เราจะงารู้คันยาลาลูกลาเหมือนกันอยู่ไม่ลาหรอกนั่นแหละสว่าผิดอ่ะแต่จังอะไรเจนี่เนี่ยกูไปทาปีนี่สออะไรปู่กูอ่ะไม่ใจพูเนาะกูเนี่ยสิชื่อมันกูรู้ทาได้อสาตากูกูจุยทาเราตูไม่ทราบเว้ยเนี่ยคุยเรื่องจุยได้จังว่าเราไม่ใจพู แกตุ้ยตุ้ยสิพี่ตัวนี้กูรู้แล้วกูจูพี่กูตัดแต่ตัวเดียวสิพี่มีรอคุยไปจุยจุยอ่ะไม่บ่งเนี่ยเฉยเฉยจังว่ารู้ว่าที่บ่มาตัวกาเลยมาแล้วนี่มันส่วนตัวกาแล้วยี่ยี่เสสเสงาก็มุมมุมเนี่ยเนี่ยตัวคุยจุยอ่ะล่าสุดนี่เอาเถอะกูดูยังน้ำมาอันนี้น้ำมาเย็นน้ำมาพอได้สุดเสร็จแล้วกูรู้ลุลุสุดตัวดูใจจ้าลุกถามมาไม่พี่เดี๋ยวจะนี่เป็นสุรายอดได้ได้ยี่ว่าแต่ไหนยะ อ่ะเดี๋ยวเราวิรากันนิโรธอภิสากโอ้ลุลุสนะถ้าจะชีรุงาตุโรจิมารุเยจิสุโรชินเนี่ยสวาเพียอันลาวโดมยาจารสากาเนปเตลุลุสนาปริสากาสากามะปริสากาเนาะปัสสาวะปะยากาวิลุงดิริสากาลุงเนลุงเซนยิชาสากา อันนี้เอาส่วนไหนลูกต้องเนี่ยทำนะแต่มันรู้เรื่องไม่ส่วนไหนอ่ะอจีอจีดูเราส่วนจริงจริงลูกต้องส่วนจริงจริงนะจะมารู้เจสุโรชินเนี่ยสวดยาเราให้ลูกอันนั้นปริธานีโอนาดีมันลุยอ่ะลูกจังแต่ยามนี้แล้วมันกูตีไหนเนี่ยตั้งเป็นยุ่งยากยากกว่ายังยืดไปหรอฐานะบารมีอ่ะชดเชยเพื่อเนี่ยมาต้องเสียเพื่อเจสุวิจูรู้เรื่องฐานะและเจียงอ่ะตัวที่เราดูเรื่อง อุปทานะเป็นอัตตาจังเลยเนี่ยประมาณชาจานะสุดจานะบารมีต้องสิงกูสากาต้องงามอยู่เนี่ยเจ้าไอ้สากาที่โยโย่หมอกลุลลุกูแล้วไม่จีรอกถ้าเจ้าตัวมีดาตะเทดาลีนั่นเป็นตัวมีว่าบัวเห็ดพี่สีเลยยาเลยยาเลยเฉยมาฮัลโหลเลยกองลงหัวบรรณาได้เด็กกองลงฟื้นมีอายุแล้วมีเจ้าดาอยู่สุดแล้วตัวกองลงท่าแก่เลย ไปดูไปเล่าเตยตัวนี้เลยเป็นนักเข้าเลยมันยีนี่จะมาดูเลยอ่ะดูมีโซยเปียเศร้าจีดีนะเข้าชีนี่ดีบาชีนี่ดีเราทำหมดเลยดูว่าบาลูเนี่ยลุลุกูดูยังได้วิดรอมาที่เด็ดด้วยจังโชว์ดีดีงามดีเวอยู่วิดรอดูจะมีอะไรดองยังกูชัดตัวเลยนะเป็นนักเข้ามาเราเช่นน่ะเส้นอะไรดูเลยเวอยู่ว่ามาลูแต่ไม่เช่นไม่เท่าแต่ช่วงเช่นอะไรดูอะไรใจน่าเต็มมาเว้ย แต่เราเป็นนักเข้าชีตัววิจัยเนี่ยเตะเลยจู่ๆเองเนี่ยเตะมาแล้วลุลุเป็นลูกบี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 เนาะผู้ฟิสิสต์ได้ไหมเขาเรียกเจ้าหน้าที่แกได้ส่วนอันนี้สากาเยี่ยมมาฮาสุราเทไลโตมาฮาปริสากาเนี่ยมาลูกย่อยสากาสั่งส่งเลยมาฮาสุราจีเจเลยด้วยส่งจีมาจีจีจีเจเลยด้วยส่งจีจี ส่วนเจนจีเป็นเนปาลเลยส่วนยาบ้าอะไรส่วนยี่นี่ยาบ้ามานับบัตรกันนะบริษัทซีซิงอุตสาห์กันนะบริษัทกระทาเทนเนาะตัวเยี่ยรอกันนะบริษัทอะไรส่วนทีนันซีซิงนี่ว่าส่วนไหนทีนันซีซิงนี่จะมาดูเลยส่วนไหนจะมาดูเมียนันเปียวเลย เอ็นเอได้เด็กก็งงมาส่วนไหนเลยเอ็นเทมาภาษาเอ็นเทมาปาราเลยก็งงส่วนไหนเลยจะมาดูจะมาไม่เชื่อโอซิภาษาเราไม่เปียร์หรอกมั้งยิ่งมาภาษาไม่เปียร์จะมาดูอะไรพูดอะไรดีสุราเนี่ยจะมาเมียนันเปียร์เลยจะมาดูสีมาดูแต่ยาเรนในยาเรนงายาเรนยิ่งมาในงานเนี่ยเต็มสิ่งเต็มใช่ไหมสิ่งเต็มเลยติดเลยติดเลยติดยาเรนในยาเรนงายาเรนก็ท่องจะ ก็ต้องหนังสือบ้างใช่ไหมต้องหนังสือได้บ้างนะเอาแต่ดีจะต้องหนังสือใช่ไหมเนี่ยเอาแต่ละคนในจานเนี่ยจะต้องหนังสือจุ้ยลุยละไงอะไรงั้นเราเดินลุยเดือดเอาแต่ละฮะจะต้องเดินลุยเดือดไงอะไรสิ่งดีๆเนี่ยมันลุยเดือดบุพองเป็นนวลเป็นแต่ยาแดงนี่จะลุลุกุลุยได้จะต้องคุณเล่นมันดูใช่ไหมอารมณ์มันโหดแบบที่นั่นซีซั่นนี้เด็กๆลุยเดือดจะน่า ปริศาตาได้เวลาเลยมาหกูเลยนั่นเป็นไงตาจะมีเรื่องเลยส่งเราดูได้เลยขณะนี้สามีสามีตาเนี่ยจะมีอยู่เลยดูเลยโอดาปริศาตา
ta ta mi de ule lu le na ga to pariya zani ma ya de ule lu le tu nan na ja ba lu ju ma de su ta de yi ငါပြောတာဩကြားကောင်းပြောတာနောက်တစ်ခုကအင်္ဂပရိစ္ဆာကလက်ချေအင်္ဂအသွေးသားတွေနဲ့လူနိုင်တယ်အင်္ဂပရိစ္ဆာကအင်္ဂဆိုတာလက်ချေအင်္ဂနော်ခြေတွေလက်တွေသွေးလူတွေဒါတွေအကုန်လုံးနော်လက်ချေအင်္ဂအသွေးအပါစတွေနဲ့လူတာဒီအင်္ဂပရိစ္ဆာကပြီးရင်နံပါတ်9ရဲ့တာမန်လူတွေပြုတ်နိုင်ခဲ့တဲ့အသက်ပါလူတွေဇီဝိတပရိစ္ဆာကအတူပဲရေတော့မယ်နော်ဒါဆိုရင်စွန့်ခြင်းကြီးဘယ်နှပါအဲ့ဒီလိုလူ
Alaya solo así vida. Sánchez me vio lleno. Alaya lo tolo. Así vida y Sánchez me ha tenido mi arrobale. Anate la yo. Anale ane pan la yo. Anale ya. Anale ya solo. Oh, sorry, sorry, sorry. Yena. Alaya. Sorry, she didn't know that. Oh, you know. That's all. Alaya ye sentin beka analia so kanyi mu ba ma shi jama lo ma lo kanyi da le ma shi u la shi ba do ma ka ka ne mo hin ga so yin no sa ji de de a la ba le alaya ba do ma ka ni le ho de la eh a la myo le ya neiban so la ba alaya ma shi u a la ja alaya so la yo tat ta yi wa tana ya so sa ke lo ma ba Tena ida le, era meme. Tena ida le, so tena sura, senye jin la, senye jang. Senye jang, tenia le, doka desa la, tamuria desa. Tamuria desa, tata meipan sura, are, senye jang, tena sura, tamuria desa. A jang, senye jang le, a tue me, sue me mu, kin biao ya, sun lo ya, hoga la. ตะพันสุเปยาเอาเหรอเอาเหรอลุ่มหยอดดีตะนาก็ลุ่มหยอดยาบาเนี่ยมากั่นนี่จริงไม่ใช่อ่ะสุในบันสุราตะนาเนี่ยปัดเสร็จไปแล้วเปยท้าได้งาเฉ็ดสิบาเลยโยตะตายีวาตะนายาอะตีนาเลชูมาซาวดีเวซาวเลจีก็เล่ลีเลชูไปสุ โยตัตตาหิวะเตนายะอะทีนาวิราคะนิโรโธสัตโตปะทิเนตะโกโมทิอะนาเลโยยังนะถ้าส่วนจะเข้าเปลี่ยนท่าตองโยยังโยตัตตาหิวะเตนายะ Niroda desa sura ku nyeswa piya adebe piyo no. Dokha sinye jin. Hola. Dokha sa sinye jang na sinye jin la. Sinye jin. Sinye jin di niroda cho nyin ya. Hola. Bien, ari amanda yao badu da di la. Ari ya di da di de etre. Dokha niroda desa lu gansin tepi me. Pali ma dokha idan idan ko mana dekha we dokha niro niro dan hala okay ma dokha niro dan ariya tissa pali ma pyo lo dilo te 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 ni ma myanmar lo adeibe yu lai dokha niro dha ariya tissa sin ye chong yin ya Ariya ni tira amanda ya. Sinye ni chong nyin bo lu biyo le a chore. A chong ni a cho su le sinye jin ni chong nyin ni lu biyo le. Mo ya. Sinye jin ni chong nyin bo su le. Sinye chong nyin on lo wa ma mo la. Ta sui ne ba su da. Sinye jin ni a chong na ba le. Tuk da na le. Ta chong di da na yo. Yo data yiwa dana ya. Eri dana di gu de. Di lu sinye jin di. Chong yin gu ya bu. Sinye jang dana gu. A di ta sura. A jui me. Hold on. A di ta bi da me chi me shi mu so yin. Vi ra ga ni ro do. Hold on. Okay, Niroda ve yile, Nirodo. How about Nirodo ve yile, Jalup? Listen, Nirodo, that is it. Number one, how is Dana go ve? Solo de adwe? Sago. How is Dana go ve? Tabiro. Solo de adwe? Ve di ne te go. How
Harilo, solo labiso, desa, desa, soe mali. Jabula. Desa, desa, soe mali. Bawa, no, no, setain ska. Desa, desa, soe mali. Bawa, no, no, setain ska. Bawa, desa, desa, sola, nine. Adore, suso la meso. No, so, pisili, so. นาตมิสนิมยาริสွ่นยามาเลยอ่ะอภิเนยนะสอโกยขันนายินะโกสွ่นเนี่ยมาหมดล่ะครับอาจารย์บวรนอกๆสัตตังกาครับอาจารย์อติตวิราคะนิโรธาสาโกปฏิเนตโกสွ่นลายเบดุเลกะบดุสွ่นคันนาสွ่นน่ะล่ะตะนาสွ่นตะนาโกสွ่นลาไหน ตนาเล็ดแท้มานี่มาล่ะตนาเล็ดก็ลွတ်ตัวมาဖြစ်တဲ့အတွက်ကြောင့်နံပါတ်3ကပါလာမုတ်တီနံပါတ်3ကပါလေနံပါတ်3ကပဋိနေတ္တတော်လေးဟုတ်လားဒီနေရာမှာအကျွေးမရှိစွန့်နေစွန့်လွတ်တယ်တဖန်ပြန်စွန့်တယ်ဒီအထိကစွန့်လိုက်တာမဟုတ်လားဟုတ်ပါပါစွန့်လိုက်နိုင်တဲ့နောက်တော့တနာလက်ချက်ကလွတ်လာမလွတ်လားလွတ်သွားတာမုတ်တီဟုတ်ဟုတ် ยันตุกะบดุเว้ยเลยตะนาวอัจฉิไม่ใช่ซ้อมซ้อมเลยตะพันซ้อมซ้อมๆๆๆๆลาเลยไอ้ตัวเจ้านอกซ้อมตะนาเล็กกะลึดลาเลยลึดลายินนอกซ้อมกั่นหนีจีนสรแน่ๆเลยดอกใช่กั่นหนีดอกเอ้อติต้อได้ตองเน้มาตั้วไปตะบ้าได้หนีเลยกั่นหนีเสียบ้ามาไม่ใช่หูเข้าได้ล่ะ သင်္ကန်းတုံးတယ်တပိတ်တလုံးနဲ့လည်းကိစ္စပြီးလားမပြီးလားငါတို့ရဲ့မျက်စွာဖះရှင်အလောင်းတော်ကန်တရတိတို့ဆိုရင်တစ်ခေါက်ကလေးတွေပဲစားတယ်တစ်ခေါက်ကိုခွာစားဒီဘက်မှာလည်းကန်ညစ်မရှိတချို့ဘဝတွေဆိုကြာဆွဲကြာရိုးပဲစားဒါဘက်မှာလည်းကန်ညစ်ကျမတို့တွေတော်တယ်မှာခင်ဗျစိတ်သာသွားပြီးတရားအားထုတ်ဆိုရင်ဘာမှမကန်ညစ်တော့ဘူးလားအိမ်ကစထွက်သေးကဒါဘူးလေးယူအောင်မှ ဟလာအပြင်းကြီးစားဖို့လက်ဖက်တုပ်ကြီးရွှေအောင်မှငပိကျော်လေးလက်ထက်အောင်မဲဟုတ်တယ်လားကျမတို့မှာကန့်ညစ်စရာတွေပါရယ်အများကြီးပဲအထဲထဲမှာနေရင်းနဲ့လဲအိမ်ကိုလှမ်းပြီးဖုံးဆက်ပြီးမှားတာမရှိဘူးလားသိပါရဲ့ငါ့ကိုလေဘာလေးလာပို့လိုက်အိုးငါလေးလာပို့လိုက်ဆိုအာလယလာအနာလယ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 အန
Naji lecheka, apilu auloya me. Dama naji ne, bama kasia, mashibu. Naji pebo, banani. Bani. Naji mashibu, banani. Bani. Pali lu pioji. Yo, dada yiwa, dana ya, apila, wiraga. ดีลั้นเซนเลยตีดาว่าอาชีเลยถ้าสมมุติว่าดีลั้นเซนได้ช่องออกมาล่ะดีลั้นเซนหมู่ไม่ช่องเพิ่นเนี่ยหรี่จนากูเวตัววางลงมั้ยล่ะจนาจะไหนก็เราช่อจ๋าสู้ถ้าจ้ะนาจีกูเปกามานาเลยนี่เลยนี่บาบีล่ะนาบีบาเนี่ยนาเลยโทบาดีเนี่ยมาเลยถ้าสมมุติหาละดานาดิซ่าก็มั้ยสรุปนาจีเลยอ่ะเปลี่ยนวินล่ะ เดี๋ยวมาลาลูกเนาะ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 เนา